목룡꽃 그늘 기마인 이권 다섯번째 시간 하룻밤 사이에 일어나는 것들 재민이 등대를 향해 한 발씩 아주 느린 걸음을 떼고 있을 그 시각 인형은 밤깊도록 잠들지 못하고 있었다 간간이 건넌방 쪽에서 찰싹 하는 소리가 날아와서였다 모기장 바깥에서 이처럼 모기떼가 다발치듯 왱왱거리는 것을 보니 건넌방에 모기향을 피우지 않았다면 위태에겐 분명 고문일 터였다 그녀는 상체를 일으키고 앉아 잠시 생각에 잠긴 표정이더니 떨림이 스며진 한숨을 가늘고 길게 내쉬었다 희태씨 아무 소리도 나지 않았다 희태씨 네? 뭡니까? 왜요? 이 방으로 건너오세요 그렇게 모기랑 밤새 싸울 순 없잖아요 빨리 이 방 모기장 안으로 들어와요 베개도 갖고 오고요 아 아닙니다 됐습니다 됐습니다 그러면 나도 잠 못 자요 모기장 한켠에서 자면 되잖아요 어서요 그, 그러시다면 잠시 후 건넌방 문 여닫는 소리와 그가 거실을 건너오는 소리 문이 조심스럽게 열리는 소리가 차례로 나는 동안 그녀는 눈을 감고 문에서 등을 보인 채 일어나 앉아 있었다 그 순간에도 그 순간에도 나는 정말 이 사람을 사랑하는 건가? 좋아하는 건 맞는데 그럼 그것으로 충분한 건가? 그런 갈등을 서둘러 지우면서 인형은 모기장 안으로 들어온 그를 돌아보았다 누울 자리를 찾는 그는 어색한 자세였고 계면적은 표정이었다 달빛이 창문과 열어놓은 문 사이를 통해 희뿌옇고 푸르스름하게 방 안을 비추고 있었다 와, 정말 모기 많습니다 크기도 이따만 합니다 마치 주둥이 끝에 송곳을 달아놓은 것처럼 모기에 한 번 물릴 때마다 푹푹 소리가 날 지경이었습니다 진작 여기 오지 그랬어요 묻어난 게 아니고 참 둔하네요 하는 표정을 그녀가 짓자 그는 베개를 모기장에 바짝 붙여놓고는 손바닥으로 턱턱 치며 씩 웃었다 두 사람은 나란히 누웠다 4, 50미터 간격을 중간에 두고서 인형은 뛰는 가슴을 지그시 누르듯 두 손을 가슴 중앙에 모으고서 눈을 감았다 파도 소리가 철썩거리며 창문을 푸르스름하게 거놓았다 외부음으로 잭을 연결시켜 놓은 CD 플레이어에서는 감이로운 음악이 나지막하게 연이어 흘러나왔다 토토의 로산나 풀스 가든의 프로 버블리 스캔맨 존의 I love samba Blue me a buttercup 그리고 비틀즈의 Twist and Shout가 흘러나왔다 인형은 갑자기 혀를 차며 또 일어나 앉았다 목이 물린 곳곳이 가려운지 그가 음악 사이사이 몸 여기저기를 글적이자 그녀는 무척 신경이 쓰였던 것이다 볼레물러 가려운데 쓰는 물파스를 손가방에서 꺼낸 그녀는 일어나 앉아요 발라줄게요 하고 그에게 말했다 왼쪽 팔에 세 방? 오른쪽 팔과 어깨에 두 방 옆구리에 한 방 등쪽에 두 방 목덜미에 한 방 아휴 참 골고루 많이도 물렸네 그 순간이었다 상의를 축혀 말아 벌겋게 부풀어오른 등쪽 부위를 쑥스럽게 드러내보이던 그가 돌연 물파스를 든 그녀 손을 가만히 그러잡았다 그의 눈빛이 타오르고 있었다 그의 물기 없이 바짝 마른 입술이 얼굴 쪽으로 천천히 다가오자 인형은 파르르 눈꺼풀을 떨며 눈을 내려감았다 이... 이렇게 다시 시작되는 건가 사... 사랑을... 내 가슴 깊이 묻었던 기석씨를 세상이 묻은 자리로 돌려보내고 이제 이렇게 한 남자를 새로이 사랑하게 되는 것일까 그녀 몸이 바닥에 쓰러졌다 희태는 뜨거운 호흡과 숨결을 그녀 목덜미에 허겁지겁 신고 있었다 인형은 겁이 더럭났다 무서워할 나이가 지났다는 것과 아직 천열한 사실과는 아무 관계가 없다 첫 경험은 누구나 무섭기까지 하다 이기석은 그녀 속에서 마감되고 정리되었다 그래 처음이지만 그를 기꺼이 받아들일 수 있으리라 희태 손길이 욕망으로 거칠어졌다 뜨거운 그의 손이 그녀 상체를 가린 옷을 찢어내듯이 벗겼다 그리고 맑았고 투명하게 드러난 그녀 가슴에 손을 얹어 움켜잡으려는 그 순간 입술을 깨물고 누워있던 그녀가 눈을 번쩍 떴다 여러가지 날카로운 느낌이 그녀 뇌와 가슴을 한꺼번에 가르듯 중첩되었다 그녀 뇌리에 떠오른 이는 기석씨가 아니었다 너무나 뜻밖으로 재민 얼굴이 불현듯 선연히 떠올랐다 아주 슬픈 그 애의 세세한 표정까지 담긴 아주 또렷한 얼굴이었다 그 순간 그녀 맨 가슴에 와 닿은 우이태의 손길이 마치 칼로 그녀 심장을 찌르고 단칼에 잘라내는 것처럼 아팠다 소스라쳤다 통증에 너무나 끔찍한 비명을 내지른 인형은 그의 손을 두 손으로 거칠게 뿌리치고 화들짝 상체를 일으켰다 왜, 왜요? 인형씨? 아, 안되겠어요 도저히... 미안합니다 저, 정말... 그녀는 부리나케 한켠에 벽개진 상의를 집어들고 방문 밖으로 뛰쳐나갔다 집 앞 어둠 속에서 파들파들 떨리는 손으로 옷을 챙겨 입은 그녀는 자신이 맨발인 것을 알고는 다시 신을 신고 집 밖으로 다리를 후들거리며 달려나왔다 어, 어떻게 된 거지? 그녀가... 그녀가 왜 갑자기... 처음엔 영문을 몰라 어리둥절했던 히태는 방 안에 우드컨이 앉은 채 천천히 얼굴이 굳어졌다 이기석 이병 역시 또 그가 갑자기 그녀 가슴 속에 오롯이 되살아난 것인가? 이미 많은 시간이 흘렀는데 우히태의 표정은 침통했다 어쨌든 그녀가 자신을 거부한 것만은 확실했다 그녀가 어청도로 따라오기로 결정했을 때 그는 인형이 자기 여자란 걸 의심치 않았다 그렇지 않다면 중간에 하룻밤도 아닌 이틀밤이나 끼워져 있는 이 머나먼 솜으로 함께 올림 안무했기에 그런데 그게 아니지 않는가 우히태는 바다 쪽에서 들려오는 여자의 흐느끼는 소리를 들으면서 무척이나 괴로운 표정으로 담배를 입에 물었다 어느 순간 그는 몸을 일으켜 그녀에게 가려고 하다가 그대로 풀썩 주저앉았다 어떻게, 무엇으로 달래주겠는가 그는 위로해 줄 자신이 도저히 없었다 그녀는 타인의 접근을 전혀 허용치 않는 자신의 마음 속에 지금 단단히 웅크리고 있을 것이기에 인형은 두 손으로 목을 누르고 소리 죽여 울었다 무슨 못난 짓인가 이러려고 했던 건 아니었다 우히태를 좋아하는 감정은 분명했다 그런데 그의 손이 가슴에 닿을 때 얼마나 섬뜩하던가 찌르는 듯 아팠던가 그렇다면 또, 또 다시 그녀는 턱이 덜덜덜 떨렸고 온몸이 와들와들 떨렸다 다시, 다시 그 예전의 증상이 재발한 것인가 남자 손이 닿으면 투둘겨 맞은 듯 그 부위가 욱신거리고 점여지는 통증이 있었던 그 예전처럼 오, 맙소사 그건 생각만 해도 끔찍한 일이었다 그게 재발되었다면 어떻게 되나 그녀가 지금껏 공들여온 일은 물론 정상적인 삶 또한 불가능할 터였다 그녀는 직감적으로 확신했다 이번 일은 기석 씨완 무관했다 이기석은 1년 전부터 그녀 꿈에 나타난 적이 없었다 실크나비 환영이나 잔영도 더 이상 그녀 꿈에서 날아다니지 않았다 우히태와 술을 마셨던 그날 이후부터였다 이기석은 우히태에게 기꺼이 그녀 가슴 속에서 물러나 주었다 인형이 내가 더 이상 날 고집하지 않고 다른 남자를 알게 된 건 다행이고 잘한 일이야 이제야 내 마음이 편해 하고 깊은 울림으로 그녀에게 말해준 사람은 이기석이었다 그런데 왜 이런 일이 또다시 일어난 건가 내 가슴에 그의 손이 닿았을 때 왜 재민의 슬픈 얼굴이 부지불식간에 떠오른 것일까 마치 내 얼굴 위에 바로 떠있는 것 같았어 아니 내 안에서 나를 직시하는 느낌이었어 재민이가 내 마음 속에서 슬픈 눈으로 내 몸을 바라보았어 틀림없이 그 그렇다면 그렇다면 반파도가 해안 절벽의 거세게 몸을 부딪혔다 그 소리에 맞아 인형은 휘청거렸다 마치 자신의 몸이 산산조각나 검은 바다 밑으로 쓸려 내려가는 느낌이었다 바다가 일으키는 포말의 물보라처럼 그녀 두 눈이 물빛으로 아득해졌다 저 건너 먼 섬의 불빛과 저 하늘 별빛처럼 명징하고 또렷하게 내 두 눈 가득 어려지던 그 애 간절했다 너무나 간절하게 그가 느껴졌다 재민인 과연 대체 내가 어떤 존재인가 정말 정말 그 아이 아니 그가 내 운명적인 남자일까 그렇다면 내가 재민이 한 사람을 만나기 위해 기석 씨와 우이태란 사람이 필요했던 건가 그들은 재민이가 내게로 건너오기 위한 다리였었나 아 아니야 그럴 리 없어 절대 말도 안 돼 그녀는 세차하게 부정했다 그 고개의 가로저음이 중간에 뚝 부러지듯 뚝 멈추었다 그럴 리 없다면 대체 왜 또 이런 일이 벌어졌지 왜 하필 걔 얼굴이 떠올랐지 지금도 걔만 생각하면 내 가슴이 칼로 점인 듯 아파오잖아 이봐 보라고 분명하잖아 아픔이 너무나 생생하잖아 인형은 머리칼 속에 열 손가락을 깊이 찔러놓고 콱 움켜쥐었다 무인도인 섬 안에 혼자 갇혀있다는 무섬증이 새로이 일었다 슬픔과 서러움이 먼 바다에서 끊임없이 밀려왔다 내가 무슨 천형의 형벌을 받고 있는 것 같아 믿기지 않지만 인정하고 싶지 않지만 갑자기 갑자기 이렇게 이토록 재민이가 너무나 보고 싶다니 그가 못 견디게 보고 싶은 이 확연한 감정이라니 건풀어름으로 빛나는 이 슬픔은 도대체 내 가슴 어디에 숨어있다가 내 눈물로 스쿠치는 것일까 마치 내 가슴을 풀어놓아 만들어진 바다처럼 그에 대한 그리움이 달빛을 껴안고 심없이 해수면 위를 나뒹굴고 있어 철석철석 뺨을 때리듯 끊임없이 밀려오는 반물결 소리 정신 차려 라고 기가 막혀 내가 자꾸 왜 이러지 그저 기막히고 환장할 노릇이야 내가 이런 험한 꼴을 당하고자 히태씨에게 이런 험한 꼴을 보여주고자 그와 함께 이 섬으로 온 게 아니잖아 히태씨에게 정말 미안해 정말 난 왜 이렇게 바보 같을까 바보같이 굴까 가슴도 내 것이 아닌 것처럼 제멋대로 굴고 마음도 제멋대로 굴게 마냥 방치해두고 도대체 내가 누굴 좋아하는지 사랑하는지 구분도 못하고 나는 그 누구도 아닌 내게서 지금 벌을 받고 있는 거야 으 으 숨을 쉬기 힘들어 들이마시는 공기 속에 잘게 부서뜨린 면도날 파편이 있어서 연신 내 가슴 속 벽에 탁탁 꽂히는 것 같아 누군가 지금 내 가슴을 종이로 밝이 밝이 찢는 것처럼 마음이 너무 아파 마음이 피를 흘리고 가슴이 눈물을 흘려 내 목을 기다란 어항처럼 물빛으로 메우는 것 같아 아무리 거부하려 해도 재민은 바다와 하늘을 가득 메웠다 그녀에게 있어 재민에 대한 그리움은 하늘보다도 높고 바다보다도 깊었다 파도 치는 소리에도 재민의 목소리가 들렸고 바람 속에도 재민의 목소리가 들렸다 인형은 밤바다를 향해 쪼그리고 앉았다 부들부들 떨리는 두 손으로 한 손은 자기의 목을 또 한 손은 자신의 가슴을 움켜쥐고 짓누르며 토해지지 않는 슬픔을 몸과 마음이 토해느라 동시에 버거워하고 있었다 나 난 이렇게 정말 미치는 게 아닐까 인형아 침착해 제발 침착해 그리고 큰 숨을 세 번 들이쉬고 그래 그래 이제 마음을 차분하게 가라앉혀봐 봐봐 어둠과 파도소리를 덮고 겸손하고도 유순하게 잠들어 있는 저 불 꺼진 사람의 지붕들 저기 불 켜진 창문들 어디를 둘러봐도 아름답고 고요하고 그윽한 전경이잖아 그래 알아 그런데 어째서 나만이 인형의 의식 속에는 마치 가슴으로 만든 자신과 마음으로 만든 자신이 서로 번갈아 감정의 불길을 피워 올리는 것 같았다 가옥해라 사람과 사람 사이에 있는 보이지 않는 그 틈 사이에 난과 끼어 있는 것 같아 이쪽에서 저쪽에서 내 한 팔씩을 잡고 무서운 힘으로 서로 당겨 되는 것 같아 무서워 난 피 흘리고 살과 혼이 뜯겨져 이내 죽을 것 같은 걸 사람이 무서워 사사랑이 끔찍해 그럼에도 사랑을 해야 하는 이 삶이 너무나 공포스러워 검은 파도가 그녀 마음을 허물듯 들이쳤다 대양이란 광활한 수면 위를 일정한 도보와 보폭으로 끊임없이 걸어온 파도들이 방파 벽에 도달해 차례로 머리를 들이박았다 산산이 물의 이마가 깨지고 부서지며 와르르 모래성 무너지는 소리를 냈다 주변 가득 물거품과 물껍질이 희게 나뒹굴었다가 일시에 사라졌다 그렇듯 재민에 대한 인형의 마음은 그녀의 가슴 속으로 밀물 썰물이 되어 심없이 긍정과 부정을 반복하며 드나들고 있었다 아냐 싫어 난 다시 사랑 안 할 거야 다신 그 어떤 사람도 가슴 안에 들여놓지 않겠어 나 난 그래 일만 열심히 할 거야 남자를 사랑하는 지 나이는 다시는 다시는 이 삶에서 꿈꾸지 않겠어 그냥 나만을 사랑할래 나 혼자 사막을 걸어가다가 쓰러져 모래알이 될지라도 이젠 결코 그 어떤 꿈꾸지 않을 거야 칼로 가슴을 횡으로 종으로 절단한 듯이 아픈데 사랑이 잘못되면 그 시퍼런 칼날이 날 겨눌 텐데 무서워서 어떻게 어떻게 내가 사랑할 수 있겠어 그렇게 계속해서 그 모습이 자라나는지 그녀는 도무지 영문을 모르겠다는 눈빛이었다. 재민이를 그가 중학생이던 그 시절 인형이 그를 보지 않았다면 그녀에겐 지금의 재민은 남자 모습으로 십살이 용인될 수도 있을 터였다. 그러나 그녀가 기억하는 한 재민은 여전히 그의 어린 시절의 모습이었다. 그래서 그녀에게 재민은 남자로 자리 잡기가 불가능했다. 그러나 그런데 그게 아니지 않은가 재민이가 밤하늘 가득 미소 지으며 아니라고 하였다. 바다 위를 가로질러 걸어오며 아니라고 하였다. 나보고 대체 어떻게 하라고 누나 그냥 받아들여 누나가 느끼는 것만이 진실이고 실체야. 누나를 내가 얼마나 사랑하는지 누나도 알잖아. 누나만을 향해 두 손에다가 사랑을 들고 그 먼 길을 똑바로 걸어왔다는 것을 누나가 더 잘 알잖아. 이젠 인정해줘 제발 부탁이야 누나. 내가 누나 때문에 그리움으로 산을 만들고 바다를 만들어 왔다는 거 모르지? 난 누나가 아니면 안 돼. 죽어. 그래서 죽도록 누나를 사랑해. 그러니까 이젠 누나도 나를 사랑해줘. 내가 어른이 된 건 누나 사랑을 받기 위해서야. 한 남자가 한 여자에게 사랑받기 위해서야. 느끼잖아. 알잖아. 누나 사랑해. 그래. 그래. 그래 재민아. 나도 너를 사랑해. 사랑해. 나도 너를 너무너무 사랑해. 인정했다. 솔직히 인정하고 나자 인형은 천지가 전부 다 재민이 얼굴로 들어차 만큼 그가 너무나 그리웠다. 서럽도록 그리웠다. 그러면서도 그녀는 순간순간 그 감정을 커버하려는 듯 흰자위 눈을 드러내고 눈동자를 까무락까무락 하기도 했다. 그녀는 탈바꿈대고 있었다. 마치 헌 가슴을 드러내 바닷물에 던지고 물고기처럼 팔딱거리는 재민에 대한 그리움이란 가슴을 몸속 깊이 끼워넣는 것 같았다. 그러자 세상이 변하고 세계가 변했다. 재민은 그녀 몸속으로 변했다. 그녀가 자기 뺨을 만져도 재민의 감촉이 묻어났고 그녀가 자기 가슴을 만지면 재민의 가슴이 묻어났다. 그에 대한 모든 터부와 부정은 티끌도 남기지 않고 그녀 안에서 완전히 소멸되었다. 그녀는 소스라치게 놀랐다. 내게 무슨 일이 일어난 걸까? 온 세상이 재민이로 가득 차 있어. 이 바다를 건너올 때까지만 해도 단 한 번 그의 얼굴을 잠시 떠올렸을 뿐인데 고작 그것뿐이었는데 내 가슴 속이 내 마음 안이 전부 다 재민이로 가득 차버리다니 놀라워. 그저 놀라울 뿐이야. 그녀는 재민이가 있을 먼 땅을 향해 벌떡 일어섰다. 재민아, 너였니? 내가 사랑해야 할 남자가 정말 너, 너였던 거니? 네가, 네 손이 나에게 닿았을 때 전혀 아프지 않았던 것처럼 나의 사랑과 나의 삶을 따스하고 맑게 어루만져줄 수 있는 사랑과 가슴을 너가 너만이 가졌던 거니? 그런데, 그런데 내가 왜 그걸 몰랐을까? 그처럼 너가 날 사랑하는데도 내가 무엇 때문에 널 그토록 무시하고 아닌 척하고 모른 척해왔던 것일까? 어리석어라. 세상에 가장 바보인 이름은 한인영. 이제야 이토록 큰 사고를 쳐놓고서야 그걸 깨닫게 되다니. 재민아, 넌 어딨니? 너무너무 보고 싶다. 아, 지금이라도 네가 있는 서울에 한다름에 달려가고 싶은데 그래서 내 이 어리석음을 너에게 두 손으로 빌고 싶은데 재민아, 날 용서해줄 수 있겠니? 이렇게 이런 못난 꼬락선일을 하고 너에게 돌아가도 너가 괜찮아 할 수 있겠니? 그래, 약속해. 다시는 다시는 너에게 그렇게 하지 않을게. 다시는 너의 사랑을 가볍게 보지도 않을 거고 피액하고 웃어버리지도 않을게. 잘못했어. 잘못한 거야. 내가 너한테 아주 많이 잘못한 거야. 그래서 이제껏 내가 벌을 받은 거야. 무서워. 네가 나한테 화를 낼까 봐. 네가 나한테서 돌아선다면 정말이지 난 이제부터 진짜 혼자 버섯거리는 사막의 삶을 살게 되겠지. 네가 날 사랑하지 않게 되는 그 순간부터 내가 누구랑 말을 해도 내 입안에선 모래먼지가 풀썩풀썩 나오고 웃어도 마른 모래먼지가 풀풀 피어나오는 재민아, 안심해. 나 너한테 항복했어. 이제야 지금에서야 너에게 두 손을 번쩍 드는 이 어리석은 날 용서해 주기만을 바래. 너에게 돌아갈 수 있다면 너를 다시 맞을 수 있다면 지금 이 밤바다 속으로도 걸어 들어갈 수 있을 것 같아. 재민아, 사랑해. 정말 너만을 사랑해. 그녀가 그 말을 바다를 향해 퇴내고 있을 그 시각. 재민은 그녀에게서 그리 멀지 않은 등대 위 등탑 바깥에 올라 난간을 붙들고 있었다. 등탑 쪽으로 오를 때 그 빛이 너무나 강렬해서 막막이 파열될 것 같았지만 그는 두려워하지 않았다. 번쩍거리는 빛이 바다를 향하고 있는 그의 머리 위를 부술듯이 강렬하게 비추며 먼 바다를 향해 날아갔다. 재민은 등대에 오를 때까지만 해도 그는 조금도 살고 싶지 않았다. 등대 위에 올라 저 아래 철석거리는 밤바다 위로 몸을 초개처럼 던져 죽고 싶었다. 그러나 이상했다. 가파른 감정의 한 고비를 넘자 마음 하나가 내리막인 오솔길을 걷듯 점차 가슴속이 편안해져 왔다. 가슴이 포탄을 맞은 듯 뻥 뚫려 도무지 다신 등을 고추세울 수도 없을 것 같았던 구부린 자세도 등대처럼 다시 우툭해졌다. 아무락이 짝이 없었던 그의 눈빛 또한 등대의 불빛처럼 명징했다. 그는 지금껏 가진 인형에 대한 좁은 가슴속 사랑을 바다위에 풀어놓았다. 바다 넓이로 확장시킨 것이다. 사랑은 안타깝기 그지없지만 사랑이 다른 사랑에게로 다른 사람에게로 가 행복하게 잠들었다면 그건 기쁜 일이었다. 자신의 품이 아니어도 어떤가 그녀가 그녀가 즐거운 얼굴로 깨어나 빛나는 아침을 안아둘 수가 있다면 그런 사랑을 그런 사람을 넉넉한 기쁨으로 뒤에서 바라봐주는 것도 바다빛을 닮은 사랑일 것이다. 그래 난 인형이 누나를 떠나지 않아. 어제도 오늘도 내일도 그렇게 변함없이 지금의 마음으로 그녀가 다른 사랑으로 행복을 만들어내는 것을 지켜볼 거야. 이렇게 여기 이 등대처럼 대가 없는 자세로만 우뚝 서서 사랑하는 그녀가 사랑으로 행복해진다면 그 품이 누구의 품인들 관계없어. 내게 있어 누나는 불변의 사랑인 것만으로도 충분해. 충분히 의미 있고 가치 있어. 난 내 방식으로 누나를 사랑할 거야. 내 슬픔으로 누나가 웃을 수 있고 내 아픔으로 누나가 기뻐할 수 있고 내 불면으로 누나가 편하게 잠들 수 있다면 좋게 해. 그래 내 고통은 내가 누나를 사랑함으로 내게 주어지는 푸르른 선물이야. 누나로 인한 거라면 모든 걸 내가 받아 가슴 속에 재어두어야지. 난 그것만으로도 기뻐. 푸르게 즐겁고 푸르게 행복할 거야. 누나 미안해. 내 사랑이 너무너무 이기적이고 편협했어. 그 누가 누나를 사랑한다 해도 나 이상으로 누나를 더 사랑할 수 없고 더 행복하게 해줄 수 없다고 고집하는 것만큼 유화적이고 이기적인 사랑도 없을 거야. 아마도 누난 나의 그 점을 힘들어했겠지. 인형이 누나 누나가 행복하다면야 난 괜찮아. 아무래도 상관없어. 하지만 누나가 행복하길 바라면서 나의 삶 내내 끝까지 누나를 지켜볼 거야. 누나가 이미 다른 사람과 함께 행복하게 산다면야 난 안심하겠지. 누나와 함께하는 삶을 기꺼이 포기해야 대신 누나의 행복만으로 나도 행복하겠지. 그래 지금부터 나의 사랑은 누나가 행복할 때까지 끝까지 지켜봐 주는 것 나는 나는 내게 이 말을 들려주고 싶어서 오늘 홀린 듯 이 섬으로 따라 들어온 게 돼버렸어. 그래 괜찮아 나 정말 괜찮아 누나가 다른 사람과 옷을 벗고 사랑하고 다른 사람과 함께 팔을 베고 꿈을 꾼다고 해도 아침을 함께 맞는다 해도 그래도 괜찮아 그래 다 괜찮아 세상과 사람 사는 일이란 게 안 괜찮아졌다가 괜찮아지는 과정일 뿐일 테지 지금은 지금은 좀 그렇지만 참기 힘든 구석이 분명 있지만 걱정마 난 차춘 괜찮아질 거야 그래 다시 해가 돋는 것처럼 괜찮아질 거야 누나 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 누나가 지금껏 나에 대해 건방지게 생각했을지도 모를 누나에 대한 흑심 그래 그 질라쁜 마음만은 내가 이 등대 밑 바다에 던져 수장시켜 버렸어 잘했지 나의 미래 나의 영토 나의 시간 나의 그리움 나의 기쁨 그 어떤 단어를 붙여도 되었던 누나에 대한 그 마음은 이젠 손수건처럼 차곡차곡 접어야 하는 거겠지 내 사랑을 불변의 내 사랑을 다른 방식으로 접어버린 거야 그래도 누나는 내게 언제까지나 유효하다고 말한다면 누나는 또 부담스럽겠지 그런 말 안 할게 그 말은 침묵으로만 가지고 있을게 누나 정말 이 등대를 영원히 잊지 못할 거야 제미는 먼 바다에서 불어오는 바람을 낚아채듯이 길게 몇 번을 들숨으로 삼켰다 세상 끝처럼 여기가 느껴졌었는데 이제 그 끝이 새로운 세상의 시작처럼 그에게 느껴졌다 등대발 저 아래 나락의 높이를 알 수 없는 어둠의 깊이와 바다의 깊이에서 울부짖는 세찬 삼각파도가 와크르르 화크르르 부서지는 소리 재미는 손으로 짚고선 등대를 매만졌다 내가 내 속에 참 많은 것을 꺼내 저 깊은 저 깊은 어둠의 바다로 던져버린 이 등대를 잊지 않겠어 고마워 정말이지 하루가 십년같은 오늘이었어 하루가 평생같은 하루였었어 하지만 하지만 누나 인형이 누나 나 아닌 다른 사람 품에서 잠드니까 정말 좋아 그렇게나 재미는 그 순간까지 청길날의 검은 밤바다로 떨어뜨리지 못했던 원망스런 그 말 하나를 가슴 속에서 꺼내 아래로 떨구었다 그 원망이 그의 가슴 속에서 첨벙 하는 소리를 내더니 깊은 치륵의 바다 아래로 사라져버렸다 그 원망마저 사라진 것이다 미소를 그려내듯 재미는 입가에 머금었다 누나 알아 내가 진짜로 절망한 건 저주도 미움도 원망도 아닌 누나 사랑에 대한 깊은 긍정이었어 누나를 다시 못 볼 것 같았는데 이제 다시 보고 싶은 그리움이 바다처럼 무궁해지니까 난 정말 살 것만 같아 아마도 난 누나를 내 사람으로 잃었다는 것보다도 누나를 다시 보고 싶지 않아서 그래서 정말 영원히 못 보게 될까 봐 난 더욱더 슬퍼했던 것 같아 그런 너는 내 자신한테 실망하고 분노하고 그래서 더욱 용서하지 않으려고 했던 것 같아 이젠 됐어 다시 누나를 향한 새로운 사랑이야 누나 이 등대 불빛에 내 마음을 실어 보낼게 내일 아침 눈부심 눈부시게 깨어나 사랑을 가슴에 품은 눈부신 얼굴로 말이야 행복한 만이 부드럽게 스며진 누나 얼굴 나 재민인 정말 그러기만을 바래 여전히 내게 너의 모습 처음이 맞추던 밤 편안한 쉴 곳이 되어주던 너 그 자리에 항상 서있어 그리운 날에 그리운 날에 그리운 날에 그리운 날에